బ్రేకింగ్ న్యూస్ చూస్తున్నాం. సింహాచలం అప్పన్న స్వామి సన్నిధిలో ఘోర అపశృతి చోటు చేసుకుంది. అర్ధరాత్రి కురిసిన భారీ వర్షానికి గోడ కూలి 7గురు మృతి చెందగా పలువురికి తీవ్ర గాయాలయ్యాయి. సింహాచలంలో చందనోత్సవం సందర్భంగా అప్పన్న స్వామి నిజస్వరూపాన్ని చూసేందుకు పెద్ద ఎత్తున భక్తులు భారీగా తరలివచ్చారు. మంగళవారం అర్ధరాత్రి దాటాగా కురిసిన భారీ వర్షానికి 300 రూపాయల క్యూ కాంప్లెక్స్ వద్ద ఉన్న 20 అడుగుల సిమెంట్ గోడ కుప్పకూలింది. ఈ ప్రమాదంలో 7గురు భక్తులు అక్కడికక్కడే మరణించగా మరో 4గురు తీవ్రంగా గాయపడ్డారు. ప్రమాదంపై సమాచారం అందుకున్న వెంటనే ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్ బృందాలు రంగంలోకి దిగి సహాయక చర్యలు చేపట్టాయి. హోంమంత్రి వంగలపూడి అనిత, విశాఖ కలెక్టర్ సంఘటనా స్థలానికి చేరుకుని సహాయక చర్యల్ని పర్యవేక్షిస్తున్నారు. ప్రమాదంలో మరణించిన వారి మృతదేహాలను వెలికితీసి విశాఖ కేజీహెచ్కి తరలించారు. అలాగే క్షతగాత్రులను ఆసుపత్రిలో చికిత్స పొందుతున్నారు. ప్రస్తుతం సహాయక చర్యలు ఇంకా కొనసాగుతున్నాయి. మృతుల సంఖ్య మరింత పెరిగే అవకాశం ఉందనే సమాచారం. కాగా సింహాచలం వరాహ లక్ష్మీ నరసింహస్వామి చందనోత్సవం సందర్భంగా భక్తులకు నిజరూపంలో దర్శనమిస్తారు స్వామి. స్వామివారి దేహంపై ఉన్న చందనాన్ని తొలగించి నిజరూపంలోకి తీసుకొచ్చి అభిషేకాలు చేస్తారు. అనంతరం భక్తులకి నిజరూప దర్శనం కల్పిస్తారు. ఇక జరిగిన సంఘటన చూస్తే సింహాద్రి అప్పన్న స్వామి చందనోత్సవం సందర్భంగా స్వామివారి నిజరూప దర్శనం కోసం భక్తులు పెద్ద సంఖ్యలో తరలివచ్చారు. మంగళవారం అర్ధరాత్రి సింహాచలంలో భారీ వర్షం కురిసింది. సింహగిరి బస్టాండ్ నుంచి ఎగువకి వెళ్లే మార్గంలో షాపింగ్ కాంప్లెక్స్ దగ్గర ఉన్న 300 రూపాయల టికెట్ క్యూ లైన్పై సిమెంట్ గోడ కూలిపోయింది భారీ వర్షానికి. సో ఈ ఘటనలో మొత్తం 8 మంది భక్తులు ప్రాణాలు కోల్పోయారు అనేది ఫ్లాష్ అప్డేట్ తెలుస్తోంది. ఇక మరో 4గురు తీవ్రంగా గాయపడ్డారు. మృతుల్లో 3 మహిళలు, 5గురు పురుషులు ఉన్నారనేది సమాచారం అందుతోంది. అయితే సంఘటన జరిగిన వెంటనే ఎన్డీఆర్ఎఫ్, ఎస్డీఆర్ఎఫ్ సిబ్బంది స్పందించారు. అధికారులు సంఘటనా స్థలానికి చేరుకుని సహాయక చర్యలు చేపట్టారు. హోంమంత్రి వంగలపూడి అనిత, విశాఖ జిల్లా కలెక్టర్ హరేంద్ర ప్రసాద్, సిపి శంఖభ్రత బాగ్చి ఘటనా స్థలాన్ని సందర్శించి సహాయక చర్యల్ని పర్యవేక్షిస్తున్నారు. మృతదేహాన్ని విశాఖ కేజీహెచ్కు తరలించారు. గాయపడిన వారిని ఆసుపత్రికి తరలించి చికిత్స అందిస్తున్నారు.